बोला जिमा आगो कृष्ण डाक शुणी दूती चतुरी बाहरिला अंग सुवेश करी प्रवेश होइले नंद मंदिर अच्छा प्रवेश होइले नंद मंदिर कृष्ण डाक शुणी दूती चतुरी बाहरिला अंग सुवेश करी प्रवेश होइले नंद मंदिर प्रवेश होइले नंद मंदिर सर्वे बहुचंती कृष्ण माया रे छड़िन ग्रह व्यापार आगो एमंत समय दूतिका विजय दूतिका को आगो हेमंत समय दूतिका विजय दूतिका को देखी हरस मुरलीधर देखी हरस मुरलीधर देखी हरस नंद कुमार दूतिका को निज पुरे थाई जानिले दूती बाहरिले छाड़ी गृह विरती आगो प्रवेश होइले नंद मंदिर सर्वे बहुचंती कृष्ण माया रे छाड़िन गृह व्यापार आगो हेमंत समय दूतिका विजय दूतिका गो देखी हरस नंद कुमार दूतिका गो इटा से पीला महाप्रभु भगवान कहा के मिले लोग दोलो मोहलो करछन महाप्रभु भगवान देखबा ने जाओ कि त मुड़ा के मार से मारी दे ए बा मुड़ा के मारनी है ठीक रे हैं मोर बतर के मारनी लांछा रे पड़ बोल जाए ये हे दे हमरा कर कंदा होएगो 60 होय नहीं होय ना गो मोर बतर के मारनी ए पीला मुड़ा के मारनी है ए दी ए दे भगवान देखती फैनी हला बसे कैसे यार काटी ए दे तोर पाखे कर पड़ी छे मारी दे लुगो मुड़िया मार छे ए दे हेने मनो नहीं बोलू छे हमर टपल लाड़ती चाहि देखो हम एंता कर हेंता कर मुड़िया मारस और मेढ़ी बाली रे और तालपदरा काना तालपदरा नहीं तालपदरा आड़ा पेटी लागी कर हसी और बोनकेड़ा आड़ा छत का है तोर मार थुतना है ये दे मुनो का दे हेने मनो नहीं बोलू छे कंदार मुड़िया मारमी पेटी लागी कर बोलू छे आ देख ली बानबो है फटा भी जानी छे होय गो दूती इ पोयाड़ू मुड़िया मारसम के आ देख पहला पिठियाड़ू वाला पतरा ये पिठियाड़ू वाला इनी कोही पिठियाड़ू वाली की पेटी लागी कर बोली कहलु गो मां पेटी लागी कर बोली नहीं पिठी लग बोलू पेटी लागी मां कोन काया पेटी लागी कर बोली बोला कोर मारी करी होय कोर मारी करी केना के आरो फाल जेटा ढिलेला तार मा छोड़ देवा नहीं होछे का मोर बड़ू सर पे सरपंच रे ए समलपुरी सर धरबर भरे छी जान के देखू याद 50 वाला गालसर ओटे टंकाटे नहीं के कहला आ देख ये हाथे मार दी हेला सर्वारिष्ट शांतिरिष्ट मरिबा पर्यंत बंची रहो उठगो ओ दूती तोर मार थुतना हो उठो बोल छे रानी को मोरिया वाला देख लो आगो थतो मोरिया वाला हे दे इगरो खरा खिया पिलाते हो मरी जानी बोली सखा कहलु गा नहीं कहि गो और थुतना रे सुनि छे आरु मुई अरे थुतना रे सुन की काना कहला थुतना रे जे थुतना रे कहला तू भी थुतना रे सुन ओही क्या बोल रना दुना नहीं हो पता न पोटी हो नहीं कहि गो दूती हां का बोली कहत का बोली सर्वारिष्ट शांतिरिष्ट मरिबा मोरिया बोला कि कहला कि कह मोरिया बोली छे कहि छे बोल कथाटा पटी जीबा आगो दूती का बोली जानी छ का बोला का बोलू का बोली सर्वारिष्ट शांतिरिष्ट मरिबा पर्यंत बंची रहो उठगो दूती बोली ठीक कहला तो का बोला ठीक कहला ठीक कहला बेले का बोला
সর্বারিষ্ট শান্তিরিষ্ট যতদিন পর্যন্ত বচিষ্ঠ এস করিষ্ঠ হয়। মতে হ্যাঁ हाँ ठीक है जे नाग पिला तुम्हार केड़े कर पिला रात देखलो बा দুতিগো ए মুই মঝা নদীরে ভাসি দিবা কহিলি ন ই তোমার পরত কানিলে ছিনি ধরবা বলি ই ডাকিছে जे नते कर गाती उछु मा पर टिगाली चटू उनका घाटू फुटान चटू पिला मन कोन सांग होचे नते गाती आजि काली सरकार सब गाथी पानी सुविधा कोला न हाँ। लोग जे जनता घर में को नलका कुछ जदी तोर मां केर मां मन को टंका दिस देला पैंग दुरान देला उलारे गातो दुलारे बारतो घीरे खाले गुरसे हसतो मैं पर टिंगाली छोटो पिलाम को सांग होचे नत के गाड़ी जा बासी बासी जा ना गो बासी जा सत कहत त केनता लग झटा মতে ভাল নি লাগবা आफाल पोथफान बिल्कुल ভাল নি লাগ तोर झड़ा किलो दिछि এ মা তোর ঝাড়া ভাড়া তুই চেক নেই করনো কা হেলা যে ডাকিছে পছরা। ठीक कहले হ্যাঁ हेटा पतिर छ कहला अरे डाकला ना ऐसन का झाड़ा गुंदलो थिवा जे ने एगो मु केनता मा डॉक्टर ने ला पूरा मिशनरी जिस के चेक कोर्स बंद भार तो गवा घाटू थिवा। नी गुजर बाबू गो गुपरा कालिया मोर मयूर चुलिया गुपरा कालिया मोर मयूर चुलिया ए तोर मुड़े मजूर चूल्हा खुची देती रे मामू ओ मोर टाइम के 4-5 बजे आउ छी हैं सबकर बेल के बाजू से नहीं मोर बेल के 4-5 बजे आउ छी और ओल्गा टाइम के नहीं बाजबा का बेलू ई गाटा हे के खराब टाइम खराब हे टाइम टा खराब नहीं घंटा टा खराब का किंदरू छे हाँ। तुम पे देता कि नहीं ऊपर देता कि नहीं हैं हाँ। हम हेरोंगे जी मोर का जाउ छी हाँ का बेलू हाँ। मुसा मोरा खाला का मुसा मोरबा ना गम्मा गुपरा कालिया मोर मयूर चुलिया गुपरा कालिया मोर मयूर चुलिया ए तोर मुड़े मजूर चूल्हा खुची देती रे मधुमालती फूलर कान्हो तोर कोला दी के सजई देती मधुमालती फूलर कान्हो तोर कोला दी के सजई देती मधुमालती फूलर कान्हो तोर कोला दी के सजई देती मधुमालती फूलर कान्हो तोर कोला दी के सजई देती निशा
গঙ্গা অবতার জহি পাই কি গো গোপালুনি তোল আকাশ যায় রস মুই করি নাহি বস এই ধনরে আজ যায় রস মুই করি নাহি বস আর সজনী বউয়া তুতি কাগো মতে গোপী মানে হেলে নাই সজনী বউয়া তুতি কাগো মতে গোপী মানে হেলে নাই কালী যমুনা কলেজ কদম্বর মোড়ে সে কদম তলকে আমি গাই চলে যাইছিলি আর সে সময় আদি তোমার পর সুন্দরী ননীরে দেখি করি মই ভাল পাউছে এদিকে আইন দেব যে মামু ও আমার পরার পরে সুন্দরী মাঝিতে দেখিছে হ্যাঁ হ্যাঁ যে আমার পরাতে তো হেনতা মাঝি মানে নেই ন কেন্দাটা অঠন আমার পরাতে হেনতা অস্কটেনটা কি গুড়িটা কি কালিটা কি বিলেইটা কি হেনতা ওহকিরেনটা নাই ন নাই ন আমার যেন 10 ঘর অছু হেনতা কেহে নাই ন খালি গুটে খালি ওনটা আছে কে সেটা গুটে খালি ওনটা খালি আছে বেলে কে খালি মুই খালি গুটে আছে নাই তুই ন খালি সুন্দরী অঠে গো মা নইলে আমার পরাতে তো হেনতা টুকেল মানে নাই ন উঠে হেন্দা বলেছ কালিটা নেন কি গুড়িটা নেন কি দাঁতরিটা নেন কি হেনতা বিলেইটা নেন কি ওহকিরেনটা নেন খালি এই গুটে ন আছে খালি ওহ খালি কিরানটা নাই ভলটা বলে মুই খালি গুটে নছ বলে আমি তুমকু দেখি যাই হেইতিবা মা এই থিবা যে মুই তো ছোয়া পিলার মানা গো হয় মন আর কানা আছে কে ঘর বলুছে যা নদ বলুছে আ নাই গো আর নাই ন আগে দিতি আজি দেখি দেলি রে আজি দেখি দেলি গো আসে চারু চন্দ্রমা মোহি আসে নব নবীন আমার পাখু চালি গলা আসে নব নবীন আমার পাখু চালি গলা আমার আঘু চালি গলা আর দেখি মুই নেই পারে রইব সজনী সে চারু চন্দ্রমা মোহি আজি দেখি দেলিব আজি দেখি দেলিব সে চারু চন্দ্রমা মোহি আগদুতি মারতি মল্লিকা সাজি দিলা একাগো ও ভারতের মলি ফুল মারতি মল্লিকা সাজি দিলা একাগো ও ভারতের মলি ফুল কানে পিন্দিলা কানো ফুলা জড়িব দিশিলা ঝলমল তারা খিলতে হেলিকা সোনার হরি তারা খিলতে হেলিকা সোনার হরি মোর মন নেউথিলা মই সজনী সে চারু চন্দ্রমা মোহি আজি দেখি দেলি গো আজি দেখি দেলি গো সে চারু চন্দ্রমা মোহি আগদতি সেমানকু দেখি দেব বলে কেনতা দিশন জানিছ কেনতা দিশ আগ সূর্য তেজ ঠারু অধিকা তারু পগো কে রূপে নে সে রূপে কেনু হে সমা সে রূপ কৌথরে দিয়ে দেখি দেব হই জীব ধন্য ধন্য তাহার মহিমা বকি
ସୂର୍ଯ୍ୟ ତେଜ ଠାରୁ ଅଧିକା ତାଙ୍କ ରୂପ ଅଛି ସୂର୍ଯ୍ୟକେ ଦେଖିଦେଲେ ଯେନ୍ତା ଦିଶନ୍ ତାଠାରୁ ଅଧିକା ସୁନ୍ଦରୀ ଦିଶନ୍ अच्छा ବାବୁରେ ओ ସେ ରୂପେ ମୁଇଁ ହେଲି ବାଇବ ସଜନୀ ସେ ଚାରୁ ଚନ୍ଦ୍ରମା ମୁହିଁ কাহার কথা কহিলি বুঝি পারল খুলে জানি পারলি कहि दे क्लियर क्लियर ক্লিয়ার ক্লিয়ার हाँ। আর কানা কহিনি দুতি সহিব মতে লাগছি পাগল বোঝা আর কানা কহিনি দুতি সহিব अच्छा আর তার বিনা জীবন মোর আর তার বিনা বিরতি রঙ বাবু নিরঞ্জন মতে লাগছি বাজা বাজা আর কানা কহিনি দুতি সহিব দুতি বল কানা কহিনি দুতি সহিব মতে লাগছি পাগল বোঝা কানা কহিনি দুতি সহিব তার বিনা জীবন মোর তার বিনা বিরতি রঙ তার বিনা জীবন মোর তার বিনা বিরতি রঙ মতে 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 রাধা যা পরা প্রেমে দুটি সহিব মতে লাগছি পাগল কানা প্রেমে দুটি সহিব আর যমুনার কুলে কদমর মূলে গাঁথি যাইছিলে মাই দেখি গেলা বেলু তাঙ্কর চেহারা মন গেলা তাহি তাহি যমুনা কুলে কদমর মূলে গাঁথি যাইছিলে মাই দেখি গেলা বেলু তাঙ্কর চেহারা মন গেলা তাহি তাহি তার বিনা জীবন মোর তার বিনা বিরতি তার বিনা জীবন মোর তার বিনা বিরতি রঙ আগদুতি কার কথা কহিলি জানিছ মোর রাধা মাই গো কিয়ে মোর রাধা মাই টিটকে ওসকটিয়া কারে হে রাধা রাধা মাই যাহা পলা কানা কহিনি কানা কহিনি কানা কহিনি দুটি সহিব এ তুমি গোপী মন চোর গো গোপী মন চোর গো গোপী মন চোর এ তুমি গোপী মন চোর মোর জামু ডালিয়া গো কহ কহ মোর বাঙ্ক চুলিয়া আগো যেতে বেলে জনম হলো কহ মতে নন্দর
बांक चुलिया ए तुम्हें गोपी मन चर मोर भाव भोलिया गो कह कह मोर जामु डालिया गो कह मते हे श्रीपति होते तुम के दला मुदी केते मोसा केते जरती गो कह कह हे श्रीपति बुझाई कही हे राधा माधव बुझाई कही हे राधा माधव आगो बुझाई कही मोर बाबा भोलिया गो कह कह मोर जामु डालिया ए तुम्हें गोपी मन चोर मोर जामु डालिया गो कह कह मोर बांक चुलिया हेले गुटे कथा मामू आजिकाली आज जेन आसीचु भाविन आमे आज आसीचु एक से उपलक्षी जदि जेन छुआ भी जन्म हेबा 21 दिन दे 21 करसन मामू कि 7 मास कि 10 मास भात खानी करसन जेनटा अन्नप्राशन हेन ता तुम 21 बेले जार के टंका देला के सोना देला के रूपा देला के कपड़ा खणे देला के पेट साट देला जार हाते जेनटा हले जणे देला हेन ता तुम 21 बेले तुमको हाथे मुदी दिला के काने कुंडो दिला के मुड़े मकुड़ी दिला के तुमर मयूर शिक्षा देला के तुमर बंशी शिक्षा देला के तुमर पादर घुंगुर हेटा केते थिला असला केनु पाई थिलो आर कपाले चमन टिका नै मारछो हेटा के व्हाट इज दिस नेला घर के जा व्हाट इज दिस नेला घर के भाग ओधा इंग्लिश जानछा ओधा उड़िया जानछो एटेन टेन आर गोली गोला मुसा रहला जानि छु बोले कहनेला व्हाट इज दिस घर के जा হয় গো পয়সা পতর বলছিলা দেই পারমি ই মোর ছুয়া বেলার কথা কহব যে কহি পারমি মামু মো নাম মতে গো চোর কাহি জানি মা তুমি আমি করি করাউ থায়ে মুই মোঠানু আর কি হে নেই না রে পিলা তোতে কথাতে পছরালি যে তুই নি কহি পারে বলছু যে কথাটা কহিম কি নি কহে কহ যাহা পারছু কহ সত কহ তোর মা যে চুন্নিটা এবে চুরুছ কি ছাড়লা না নি লুকা মতে তুই যে না গো চুরৌথলু তুই চুরৌছু কি নি মুই কাহি জিমি মুই তোর ঘরকে চুরৌলি ভাই মুই তো আমার হাড়ে চুরাছি না মোর মা তোর ঘরকে চুরে গিয়েছিলা ভাই নাই গো চুরৌছলা যে এবে ছাড়লা না কি চুরৌছি তাহলে বলছি বাবু রে খালি মোর মাকে ঠিক জানি রে বাবু আগো তুই যে এই কথা কহি দেলে দিগরি হ্যাঁ যদি কথাটা কহেমি কহেবু বেলে নিগা তোর কথা মানমি তোর মাইন্ড দেজমি যদি তোর মাইন্ড বলো না মতে রাখবো আর কা করবা লিখা গো তোর মাইন্ড তো বাবু রে কহি দেমা পিলাম ঠিক রে তোর বুদ্ধি বঢ়িয়া আছে রে গিলাসে আছে তোর বুদ্ধি মার গাড়ছে আগু দে মতে দে আগো তুই মন ধ্যান দে কৃষ্ণ আগো কৃষ্ণ বলন্তি শুন দেই মন কিরন্তি আঠ পল্লরে নির্মাণ আগো কৃষ্ণ বলন্তি শুন দেই মন কিরন্তি আঠ পল্লরে নির্মাণ क्या बात সমুদ্র মন্থনু হেলা জন্ম সমুদ্র মন্থনু হেলা জন্ম আর ব্রহ্মা রখিছিলে ব্রহ্ম ভুবন গো মোর 21 দিন জান আর নেই গো পপুর গো করিল আদর আর নেই গো পপুর গো করিল আদর আর সজনী গো
দান মতে ব্রহ্মা করিছিলে দান সমুদ্র মন্থন জন্ম হয়েছিল আর সেটা কে দিয়েছিলে মতে কে ব্রহ্মা মতে প্রদান করেছিলে আচ্ছা আচ্ছা মোর 21 সময় রে মোর কিরটি মতে ব্রহ্মা প্রদান করেছিলে আর কানা আছে কানা আগে কুণ্ডল ধুই বরির ওজন কুবের কুণ্ডল কলে প্রদান মোর কুণ্ডল দুই ভৈর ওজন কুবের কুণ্ডল কলে প্রদান মুদ্রিকা অসির তীরে তিয়ারি আর মতে দেইছিলে ত্রিশূল ধারি রে মোর মজুর চন্দ্রিকা জান আগো সে কুমারী রানী গো কার্তিক ঠুয়ানি আগো সে কুমারী রানী গো ধনরে কার্তিক ঠুয়ানি সজনী গো সে তো যশোদাঙ্কু দেলে পুণ সে তো যশোদাঙ্কু দেলে পুণ কুবের কুণ্ডল ଦେଇଥିଲେ মোর মুদ্রিকা মোর মতে মুদি ଦେଇଥିଲେ সে দেবদেব মহাদেব আর কাଣା আছে আগো বাবুরে অষ্টরত্ন মতে বন্দাইলে সে সময়ে শিখি চূড় বান্ধিলে অষ্টরত্ন মতে বন্দাইলে সে সময়ে শিখি চূড় বান্ধিলে বিশ্বকর্মা ঘুঙ্গুর তিয়ারিলে বিশ্বকর্মা ঘুঙ্গুর তিয়ারিলে আর সে পূর্ণমাসী হস্তে প্রদান কলে গো আর সে বান্ধিলে মো চরণে আর মাতা মোর যশোদা বংশী শিক্ষা দিলে আগো মাতা মোর যশোদা গো দুতি বংশী শিক্ষা দিলে আর ও ছই ব্রহ্ম পুরাণ প্রাণ ধন রাধে বিশ্বকর্মা ঘুঙ্গুর তৈরি করেছিলে পূর্ণমাসী হস্তে প্রদান কলে সে পূর্ণমাসী মতে বাবুরে পিঁধেইଥିଲେ আর মোর মাতা যশোদা মতে বংশী শিক্ষা ଦେଇଥିଲେ আর গোটে কথা পচরেইছন কৃষ্ণ ভগবান যেন তিলক গার যেন লগাউছন সেটা কে বলুছন হেটা বি কহিলেনি এটা কে বলিছি আগো নব লক্ষ ভক্ত অগ্রে লেখা এমানে কপালে বিন্দু জানিথা মোর চৈতন্য তিলক এ তিনি গার আর ব্রহ্মা বিষ্ণু বর মহেশ্বর মোর পীতাম্বর পাঠ জান আর সূর্য দেব মতে প্রদান করিলে আগো সূর্য দেব মতে গো ধন প্রদান করিলে আর অছই ব্রহ্ম পুরাণ প্রাণ ধন বিভিন্ন পথে শরণ